บ่ต้องปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 21 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเก้าเหนือขึ้น 10 ค่ำ เดือนเก้าเหนือขึ้น 10 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ 21 พฤษภาคม 2564 ตี 5 กับ 16 นาที มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋น ณ ตี้สถานีวิทยุแห่งนี้ ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย มีภาษิตบาลีปรากฏ มีบทนึ่งว่า จิตเต นิยติโลโก โลกอันจิตนำไป ถ้าเฮาบ่กึ๊ดอะหยัง มันก็บ่แปลก ถ้าเฮากึ๊ด เฮาก็จะปบว่า ในพระพุทธศาสนาเนี่ย เฮานี่ญาติโยมตังหลายพิจารณาว่า เออ พระพุทธเจ้านี่เป๋นยอดคน พระองค์ฮู้เหตุก๋ารณ์ต่างๆ ของโลกล่วงหน้า ตั้งแต่หลายร้อยปันปี๋ ยกตั๋วอย่าง ศรัทธาญาติโยม อย่างทรงผมของแม่ญิงป้อจาย เวลานี้ก็เปลี่ยนรูปแบบ ยุคนึ่งสมัยนึ่งชอบผมสั้น ยุคนึ่งสมัยนึ่งชอบผมยาว ยุคนึ่งสมัยนึ่งชอบไปดัดผมหื้อมันงอ นี่ แหมยุคนึ่งก็ชอบทำหื้อมันตรง แหมยุคนึ่งก็ชอบเก๊าหมุกเก๊าผมหื้อมันเก๊าโมยผม ยุคนึ่งก็ป่อยหื้อไปเถิงบ่าเถิงไหล่ สละสลวย เนี่ย พ่องก็เก๊าเป๋นโมยอยู่ตังหลัง ทุกสิ่งอย่างนี้เป๋นเรื่องของจิตนำไป เตียวขาบาน เตียวขาแคบ เตียวขาสั้น เตียวขายาว บ่าเดี่ยวก็เตียวดีๆ นี่เอาไปลุ เอาไปลุหื้อมันเป๋นฮู ศรัทธาญาติโยม มันก็เป๋นเรื่องของจิตนำไป ยานอวกาศตี้สำเร็จ สามารถโคจรไปรอบโลก ไปสู่โลกดาวอังคาร โลกพระจันทร์ ก็เพราะจิตของมนุษย์เฮาแต๊ๆ นาฬิกา คอมพิวเตอร์ บอกเวลา บอกชั่วโมง บอกนาที วินาที วันตี้อะหยัง สัปดาห์ นาฬิกาบางยี่ห้อก็ตี๋เก้ง เก้ง เก้ง ปลุกหื้อได้ฮู้ทุกต้นชั่วโมงนะ บางทีก็บวกเลขไปในตั๋ว ก็เพราะว่าจิตมนุษย์เฮาคิดค้นขึ้นมา ประดิษฐ์ขึ้นมาเพื่อจะสนองต่อความต้องก๋าน ลมบ่ปั๊ดก็แป๋งพัดลมมา มันบ่หมุนก็แป๋งหื้อมันส่าย มันหมุนไปรอบตั๋ว ถ้ายังบ่ปอ ก็ยังตั้งเวลาหื้อมันหมุน กี่ชั่วโมง กี่นาที ตั้งเวลาหื้อครบก๋ำหนด บางทีมันก็ปิดคนเดียวมัน เนี่ย วิวัฒนาก๋ารหมู่นี้ก็เป๋นของจริง เป๋นความจริงของโลก โลกมีวิวัฒนาก๋ารไปอย่างรวดเร็ว ก็เพราะว่าจิตของมนุษย์ โลกอันจิตนำไป ต่อไปใผจะไปดาวอังคาร ไปดวงจันทร์ ไปดาวพุธ ดาวพระศุกร์ ก็ใจ๊จิต ใจ๊จิตเป๋นผู้นำไป ก๋านทำอะหยังก็ต๋าม อำนาจจิตนับว่าเป๋นอันตรายบ่ใจ้น้อย ถ้าบ่ได้ฝึกฝนอบรม ถ้าจิตอยู่ในอำนาจของความปรารถนาลามก จิตก็ตกอยู่ในอำนาจของความมักใหญ่ใฝ่สูง ตกอยู่ในอำนาจของความอาฆาตพยาบาทมาดร้าย ตกอยู่ในอำนาจของความโง่เขลาเบาปัญญา เมายศเมาอำนาจ จิตอาจจะสร้างอาวุธขึ้นมาเนาะ กดสวิตช์กำเดียวต๋ายไปเกิ่งโลกอย่างเงี้ย ฉะนั้นญาติโยมในตางพระพุทธศาสนาเปิ้นหื้อสำรวมระวังจิตนะ ต้านผู้ฟังญาติโยม ต้องฝึก ต้องฝึกจิตของเฮา จ๊างอยู่ในป่า ม้าอยู่ในป่า สิงโต เสือ ลิง ราชสีห์อยู่ในป่านี่ เป๋นสัตว์ป่า มนุษย์เฮายังเอามาฝึกหัดเป๋นสัตว์เลี้ยง หื้อมันฮู้กำ หื้อมันเชื่อง หื้อมันมาเล่นละคร เป๋นละครสัตว์ จ๋นมีจื้อเสียง เหตุใดมนุษย์เฮานี่เป๋นสัตว์ประเสริฐ เป๋นสัตว์เมือง เกิดในเมือง อยู่ในเมือง เป๋นจาใดเฮาเถิงบ่ฝึกหื้อมันดีได้ บางคนอู้ภาษาคนฟังกั๋นบ่ฮู้เรื่อง ฉะนั้นก็ก๋านฝึกคนนี่ยากยิ่งกว่าสัตว์ ความจริงแล้วเนี่ย ญาติโยมต้านตังหลาย คนเฮาน่าจะฝึกง่ายยิ่งกว่าสัตว์นะ ต้องยอมฮับว่าก๋านฝึกมนุษย์หื้อเฮียนฮู้สิ่งต่างๆ นี่เนาะ ทำได้ง่ายกว่าสัตว์หลายร้อยหลายปันเต้า ฝึกหื้อมนุษย์ขับรถยนต์ ขับเครื่องบิน เป๋นนักประดิษฐ์ผลิตสิ่งนั้นสิ่งนี้ออกมา เป๋นนักวิทยาศาสตร์ เป๋นแพทย์ เป๋นพยาบาล เป๋นอะหยังต่ออะหยังสารพัดมากมาย ย่อมเป๋นได้เพราะก๋านฝึกหัด แต่ก๋านฝึกคนหื้อเป๋นคนดี หื้อเป๋นคนตี้ขับรถตี้ดี มีมารยาท ฝึกหมอ ฝึกแพทย์พยาบาลหื้อเป๋นหมอ เป๋นแพทย์พยาบาลตี้ดี ฝึกหื้อเป๋นตำรวจ เป๋นทหารตี้ดี เป๋นเรื่องตี้ยากอยู่ เพราะว่ามันอยู่ในจิตของแต่ละคน ทหารจะเป๋นกองร้อย กองพัน กองพล ผู้บังคับบัญชาจะออกกำสั่งหื้อซ้ายหัน ขวาหัน เดินหน้า หยุด อันนี้ก็ย่อมทำได้ แต่ก๋านสั่งใจ๋หื้อจิตของทหารทุกคน หื้อกึ๊ดเหมือนกั๋นหมดนี่มันเป๋นเรื่องยาก ฉะนั้นญาติโยมทุกคนต้องฮู้จักฝึกจิตของตนนะ ก๋านฝึกจิตนี่เป๋นความดี เริ่มตั้งแต่ฝึกจิตของตั๋วเก่าหื้อเป๋นคนตี้ใจ๋แข็ง บ่ย่อท้อ บ่อ่อนแอเหลวไหล ฝึกกึ๊ดหื้อมีระเบียบ อะหยังควรกึ๊ดก่อนกึ๊ดหลัง อะหยังควรพิจารณา อันใดบ่ควรกึ๊ดก็บ่ได้ไปกึ๊ดอะนะ ศรัทธาญาติโยมต้านสาธุชน อันนี้พิจารณา ถ้ามีคนตำหนิเฮาว่าเฮาเป๋นคนใจ๋ฮ้อน เฮาก็ต้องฝึก ต้องฝึกตั๋วเอง หื้อเป๋นคนใจ๋เล็ดใจ๋เย็นลง มีคนมาตำหนิเฮาว่าเป๋นคนใจ๋เย็นล้ำไป เสียก๋านเสียงานก็ต้องฝึกหื้อเป๋นคนตี้กระฉับกระเฉง ฮู้เต้าตันเหตุก๋ารณ์ คนตำหนิเฮาว่าเฮาเป๋นคนใจ๋เบา เฮาก็ต้องฝึกหื้อเป๋นคนหนักแน่น ถ้าคนตำหนิเฮาว่าเฮาเป๋นคนใจ๋แคบ มีความหันแก่ตั๋ว มีความตระหนี่ เฮาก็จะต้องฝึกใจ๋หื้อเป๋นคนใจ๋กว้าง โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ ศรัทธาญาติโยมต้านสาธุชน บ่าเดี่ยวนี้อะหยังอะหยังก็จะต้องฝึกกั๋นตังนั้นน่ะเนาะ ของง่ายๆ หันกั๋นอยู่ตึงวัน แต่บ่ได้เยียะได้ทำ ลองไปเยียะไปทำ บางทีมันก็ผิดพลาดอะ เฮาต้องทำ ต้องฝึกหื้อเกิดความชำนาญ เอาง่ายเรื่องก๋านไปวัดเนี่ย เฮายิ่งบ่เกยไป เฮาไปใหม่ๆ มันเก้อเขินจะใส่ขันแก้วตังสาม ใค่ใส่ตั๊ดได ใส่ขันอะหยังพ่อง เฮายังบ่เข้าใจ๋ จุดธูปจุดเตียนจะกราบจะไหว้ เพราะว่าเฮาบ่ได้ฝึก ฝึกกราบฝึกไหว้นะ โดยเฉพาะเรื่องจิตนี่ต้องฝึกซ้อมไว้ก่อนเนาะ ฝึกหัดล่วงหน้า ตั๋วอย่าง อย่าง ยกตั๋วอย่าง มีสามีภรรยา ถ้าสมมุติว่าญาติโยมเขาอยู่ในครอบครัว สามีภรรยาตี้ฮักกั๋น ลองฝึกว่าถ้าภรรยา หรือว่าสามีมีอุบัติเหตุ มีอุบัติเหตุอันใดอันนึ่ง จ๋นเถิงขั้นตี้จะต้องพลัดพรากจากกั๋นไป ตั๋วเฮาเองก็ทนบ่ได้ เฮามีป้อมีแม่ เวลานี้ป้อแม่อายุ 60 70 เฮาก็ลองซ้อม เพราะว่าถ้าว่าบ่มีเปิ้นแล้ว เฮาจะเยียะจาใดนะ เฮาต้องฝึกซ้อมกั๋น ฝึกจิตตั๋วเอง บ่ใจ้ไปข้ามอายุนะ ฝึกบ่อยๆ นะ สักวันนึ่ง เปิ้นก็ต้องจากเฮาไป บ่วันนี้ก็วันหน้า บ่วันใดก็วันนึ่ง อันนี้ศรัทธาญาติโยมต้านสาธุชน เฮาเกยได้ยินนักมวยคนสำคัญสำคัญของโลก หื้อสัมภาษณ์กับนักข่าวสื่อมวลชน เวลานักมวยจะขึ้นชิงแชมป์โลกนะ ว่าก๋านชกครั้งนี้เปิ้นก๋ำหนดหื้อ 15 ยก เขาก็ทำก๋านซ้อมมาแล้ว 300 กว่ายกนะ เขาบอกว่าเขาสามารถยืนชกได้ครบ 15 ยกอย่างสบายๆ ท่านผู้ฟังคงจะแปลกใจ๋ว่า ไปชกมวยแต๊ๆ 15 ยกนี่ เป๋นจาใดเถิงไปซ้อมกั๋นเถิง 300 400 ยก ก็ตอบได้ว่าซ้อมเผื่อไว้เนาะ เพราะว่าชกแต๊ๆ กับความจริงกับซ้อมนี่มันต่างกั๋นนะ คนเฮานี่ก็เหมือนกั๋น ถ้าเฮาบ่หมั่นฝึกฝน บ่หมั่นซ้อม ถ้ามีเรื่องอะหยังตี้บ่ปอใจ๋มากระทบ เฮาอาจจะฮู้สึกตุ๊กข์ขึ้นมาเลย แล้วก็เป๋นตุ๊กข์หนักเข้าไปแถม เอากิ๋นบ่ได้นอนบ่หลับกั๋นเลยทีเดียว แต่ถ้าเฮาฝึกอยู่เสมอ เฮาซ้อมอยู่ตลอด แม้จะมีอะหยังมากระทบกระทั่งเนาะ เฮาก็อดได้ทนได้ เมื่อทนได้เฮาก็บ่แสดงกิริยาอะหยังออกมา ศรัทธาญาติโยมต้านสาธุชน เปิ้นมีก๋านซ้อมลอ ซ้อมไฟไหม้ ซ้อมหนีภัย ซ้อมแผ่นดินไหว เปิ้นมีก๋านซ้อมทุกอย่าง ทหารเปิ้นนึ่งซ้อมตึงวัน จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วเนี่ย นำความสุขมาหื้อ บางคนเงินจ๋ำนวนปัน จ๋ำนวนหมื่น หันเป๋นธรรมดา ธรรมดาเนาะ บ่โกง โกงบ่ได้อายเปิ้นเนี่ย แต่บ่กองเป๋นเงินแสนเงินล้านก็ทนบ่ได้ ต้องตะครุบ หันข่าวออกมา โกงกั๋นเป๋นพันล้านปู้นว่า จุกั๋นไปลงทุนนะ ข่าวทีวีออก ก็ติดต๋ามต่อไป อันนี้แสดงว่าฝึกมาน้อยนะ บางคนเมื่อโดนด่าก็บ่โขดนะ แต่บ่กองไปด่าเถิงบุพการี ตั๋วเองโดนด่าบ่เป๋นหยัง ไปด่าบุพการีทนบ่ไหว เนี่ย อันนี้ก็อ่อนซ้อมไปธรรมะ อันนี้โลกธรรมญาติโยมตังหลาย มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา สุขตุ๊กข์เนี่ยมันเป๋นของกู้กั๋น กู้คนเฮาต้องปะหมด ต้องประสบ ต้องฝึกใจ๋เอาไว้ วันใดวันนึ่งต้องมาเป๋นอย่างอี้ บ่มีก็เสีย บ่เสียก็มี เมื่อเขาได้ยศมา เขาก็ถอดออกไปได้ เมื่อมีคนสรรเสริญก็ต้องมีคนนินทา เป๋นธรรมดาของโลก แต่ถ้าเฮาฝึกใจ๋ไว้ก่อน เปื้อจะฮับสถานก๋ารณ์ ประสบกับเรื่องดีๆ บ่ต้องไปช็อก ตื่นเต้น ถ้าประสบกับเรื่องฮ้ายๆ เฮาก็บ่ต้องไปปวดร้าว ขมขื่นตรอมใจ๋ เพราะเฮาฮู้เต้าตันว่าอันนี้เป๋นธรรมดา เพราะเฮาฝึกไว้ดีแล้วจ๋นเกย เหมือนนักมวยตี้ฝึกไว้แล้ว ซ้อมไว้แล้ว ถูกตี๋ถูกต่อยอย่างใดก็ทนได้ นะ ฉะนั้นญาติโยม จิตตัง ทันตัง สุขาวหัง ท่านผู้ฟัง ฝนตก เวลาเฮือนฮั่ว หลังคาฮั่ว มันก็ น้ำฝนก็ย้อยตกลงมา เพราะว่าตี้มุงตี้บังบ่ดี หลังคาบ่ดีฉันใด ใจ๋ของคนตี้บ่ได้คุ้มครองป้องกั๋น ก็ถูกราคะโทสะโมหะเข้าไป เหมือนฝนฮั่วตกมาในใจ๋ ใจ๋ของเฮามันฮั่ว วิธีป้องกั๋นบ่หื้อบ้านฮั่ว เฮือนฮั่ว หลังคาฮั่วก็ต้องซอน ต้องมุง ต้องป้องกั๋น บังแดดบังลม บ่หื้อมันฮั่ว ตกใส่ผู้ตี้อาศัยอยู่ตังลุ่ม จิตใจ๋ของคนเฮาก็อย่างเดียวกั๋น ถ้าเฮาเปิดเสรี บ่มีเครื่องป้องกั๋น บ่มีเครื่องคุ้มครอง ก็จะถูกฝนราคะเข้ามาตกหดในใจ๋ ฝนคือราคะตี้ฮั่วตี้หดใจ๋ของคนผู้ใด ก็จะทำหื้อเขาผู้นั้นมีความยินดีในรูปเสียงกลิ่นรสสัมผัส อารมณ์ตี้ยั่วยวนบ่ส่างซา ถ้าป่อยหื้อโทสะเข้ามาหดใจ๋ ก็จะฮ้อนไหม้ฟุ้งซ่าน บ่สงบ บ่เป๋นสุข ถ้าป่อยหื้อโมหะเข้ามาหดในใจ๋ ก็จะก๋ายเป๋นคนงมงาย เจื้อง่าย บ่มีเหตุผล บ่มีเหตุผล เป๋นคนหูเบา เจื้ออะหยังก็ง่ายเนี่ย จุหลอกกั๋นไปเนี่ย อันตี้บ่ควรเสียก็เสีย ของบ่ควรจ่ายก็ได้จ่าย ก๋ายเป๋นคนบ่มีหลัก เลาะแหละโลเล ในบาลีเปิ้นก็มีรับรองไว้ว่า หื้อคุ้มครองป้องกั๋นจิต จิตตัง คุตตัง สุขาวหัง จิตตี้คุ้มครองแล้วจะนำความสุขมาหื้อ วิธีคุ้มครองป้องกั๋นจิตก็คือว่า บ่ดีป่อยจิตหื้อเป๋นไปต๋ามอำนาจของความอยาก เหมือนนายโคบาลตี้เลี้ยงงัว แม้จะมีงัวเป๋นจ๋ำนวนนัก แต่เขาก็บ่ป่อยหื้องัวไปหากิ๋นไก๋ ก็เลยเอาเจื้อกแตงดัง น่ะ ห้อยเจื้อกไว้ บ่หื้อมันไปหากิ๋นไก๋ บ่หื้อต๋ามใจ๋มันเนาะ เถิงเวลาจะหื้อมันหากิ๋น ก็หื้อมันไปต๋ามหมู่ต๋ามฝูง มีก๋านจ๋ำกัดขอบเขต บ่หื้อมันเลยเกินไป เถิงเวลาพักผ่อนก็เอาเข้าแหล่งเข้าคอกนะ งัวจะมีกี่สิบตั๋ว กี่ร้อยตั๋ว ก็ต้อนเข้าไปอยู่ในแหล่งในคอก ล่ะ มันก็บ่ไปไหนอะ ใจ๋ของคนเฮาก็เหมือนเดียวกั๋น ศรัทธาญาติโยม มันจะกึ๊ดอะหยัง ก็หื้อมันมีขอบเขต บ่ว่าอะหยังเอาพิจารณา อะหยังควรกึ๊ด อะหยังบ่ควรกึ๊ด อะหยังกึ๊ดได้ อะหยังกึ๊ดบ่ได้ ถ้ากึ๊ดแล้วมันบ่เป๋นผล บ่เป๋นประโยชน์อะหยัง มันบ่มีประโยชน์อะหยัง กึ๊ดไปทำไม ญาติโยม อย่างตี้เฮากึ๊ดบ่ได้ ก็บ่ควรจะกึ๊ด เรื่องราวผ่านไปหลายปี๋หลายเดือนนะ เก็บเอามากึ๊ด มันก็บ่เกิดประโยชน์ มันเสียเวลา แล้วก็เรื่องตี้ยังมาบ่เถิง ก็เก็บเอามากังวล เป๋นวิตกกังวล จิตตกจิตหลอน จ๋นบ่เป๋นอันกิ๋นอันนอน บ่มีสมาธิ อันนี้ต้องตัดหื้อหมด ญาติโยมนะ เอาจิตมาจดจ่อกับปัจจุบัน ตี้แล้วก็แล้วไป ตี้ยังมาบ่เถิงก็จะไปกังวลเตื้อ มันจะเสียก๋านเสียงานนะ ทำปัจจุบันหื้อดีตี้สุด แต่ว่าวันตี้ 20 มันผ่านไปแล้ว 19 ก็ผ่านไปแล้ว เดือนเมษาก็ผ่านไปแล้ว ญาติโยมตังหลาย วันพูกนี้ก็ยังมาบ่เถิง วันตี้ 22 23 24 ยังมาบ่เถิง บ่าเดี่ยวนี้เป๋นวันตี้ 21 นะ ถ้าวันนี้ดี วันพูกก็ดี เนี่ย ต้องฮู้จักฝึกหัดจิต บังคับจิต บ่ได้ประพฤติไปต๋ามอำนาจของจิต เพราะคนเฮากึ๊ดอะหยังก็กึ๊ดง่ายๆ อู้อะหยังก็อู้ง่ายๆ แต่เวลาทำนั้นมันทำยากเนาะ ทำต๋ามตี้กึ๊ดไว้เนี่ยมันยากนะ กึ๊ดอยากเป๋นนั่นเป๋นนี่ อยากเป๋นเหียหมด แต่เป๋นต๋ามอยากได้สักกี่คน กึ๊ดอยากจะเป๋นเศรษฐี ใผๆ ก็กึ๊ดได้ แต่กึ๊ดแล้วเป๋นได้กี่คนเนาะ ฉะนั้นบางสิ่งบางอย่างก็เลิกกึ๊ดเหีย กึ๊ดบ้าๆ บอๆ หื้อเลิกประพฤติไปต๋ามจิตตี้มันบ่ดี จะได้อยู่สุขสบายเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย อันนี้ก็ฝากไว้ในเรื่องของก๋านฝึกจิตเนาะ ญาติโยมต้านผู้ฟัง กู้ชีวิตตี้เกิดมาล้วนมีก๋านเปลี่ยนแปลงไปสู่ความเสื่อมสลายในตี้สุด เฮามีเวลาสร้างความดี สร้างบารมี อยู่ในโลกนี้อย่างจ๋ำกัด ฉะนั้นก็บ่ควรประมาทในก๋านดำเนินชีวิต บัณฑิตตังหลาย เปิ้นก็เลยเฮ่งสั่งสมบุญ ซึ่งเป๋นบ่อเกิดแห่งความสุข ความสุขตี้เกิดจากใจ๋หยุดนิ่ง เป๋นความสุขตี้แต๊จริงนะ จะเอาแก้วแหวนแสนสิ่ง เอาเงินทองอะหยังมาแตนบ่ได้ เฮาจะต้องลงมือปฏิบัติด้วยตนเอง เพราะใผทำคนนั้นก็ได้ เป๋นความสุขตี้กู้กับความบริสุทธิ์ ความฮู้แจ้งภายใน ถ้าหากว่าเฮาตั้งใจ๋ลงมือปฏิบัติในวันนี้ ทำใจ๋หื้อหยุดนิ่ง ศรัทธาญาติโยมตังหลาย ในภาวะโลกปัจจุบันนี้ มีคนเฒ่าคนแก่เพิ่มขึ้นนัก จ๋ำนวนสถิติผู้สูงอายุ เหมือนถึงว่าเป๋นสังคมผู้สูงวัยจะมีนักขึ้น บางทีเฮาก็จั้งหันข่าวทีวี บ่ได้ฮับก๋านดูแลเอาใจ๋ใส่ จ๋นเป๋นปัญหาของสังคมตี้ต้องเฮ่งแก้ไขนะ เพราะผู้เป๋นลูกแต่ละคนเมื่อใหญ่ขึ้นมาก็เหินห่างห่างเหิน เวลาส่วนใหญ่ก็ต้องไปอยู่กับครอบครัว ต้องขวนขวายดิ้นรนทำมาหากิ๋น เลี้ยงครอบครัวตั๋วเองจ๋นบ่มีเวลาไปดูแลป้อแม่ มีหลายประเทศตี้มีปัญหาอย่างนี้ เมื่อยามตี้ชรา ก็จ้างคนอื่นมาดูแลเลี้ยงแตน บางทีก็เอาไปบ้านพักคนชราพ่อง รอเวลาตี้จะไปสู่สัมปรายภพด้วยความหดหู่ใจ๋นะ ฉะนั้นญาติโยม ความกตัญญูก็เลยเป๋นเรื่องสำคัญ เตวดาสรรเสริญคนตี้เลี้ยงดูป้อแม่ว่าเป๋นสัตบุรุษ เป๋นสิ่งตี้หาได้ยาก ศรัทธาญาติโยมต้านตังหลายนะ อันนี้ก็ฝากต้านผู้ฟังตังหลายไว้ ตี 5:40 นาที ไวเหมือนกั๋นเนาะ โอ้ ค้างแหม 20 นาที วันนี้ตังญาติโยมตังป่าแดด ตังสารภีหางดงก็ ถ้าฟัง 101 น่านฟ้าก็เถิง 9 โมงเนาะ วันนี้เปิ้นจะต่อเวลาไปเถิง 9 โมงเนาะ ก็ขอบคุณ ส่วน 104 เฮาก็อยู่ตวยกั๋นตึก 6 โมงนะ ก็เดี๋ยว 6 โมงเถิง 7 โมงก็ฟังหลวงป้อพระครูปฏิภาณธรรมทินนะ ศรัทธาญาติโยมต้านตังหลาย อ๋อ ท่านพระครูอาจ๋ารย์วิสุวัฒน์ อาจ๋ารย์วิสุวัฒน์ 104 ก็ว่าวันนี้ท่านพระครูวัดวังสิงห์คำติดธุระเน่อว่า เตรียมตั๋วในก๋านตี้จะฮับก๋านฉีดวัคซีนตี้โรงพยาบาลสวนดอก วัดวังสิงห์คำ ก็เยียะ ครูบาอาจ๋ารย์ก็ทยอยไปฉีด หลวงพ่อวัดป่าดาราภิรมย์ พระอารามหลวง เปิ้นก็ฉีดแล้วหลายๆ ต๋น ไปฉีดตี้โฮงยาสวนดอก เปิ้นไปฉีดกั๋นละ ยิ่งตุ๊เจ้าพระนายนี่ โอ้ ต้องก่อนทันที เฮาบ่ฉีดวันนี้ วันหน้าก็ตึงได้ฉีดอยู่ดี เพราะว่าเปิ้นเป๋นวาระแห่งชาติ เปิ้นเป๋นวาระแห่งชาตินะ ถ้าเป๋นวาระแห่งชาติหมายความว่า ประชาชนส่วนใหญ่ต้องฉีดหมดอะ เนี่ย บ่าเดี่ยวนี้เปิ้นหื้อเฮาสมัครใจ๋ อย่าหื้อเปิ้นได้บังคับ มันก็ ต่อไปเปิ้นต้องบังคับอะ แน่นอนนะ ถ้าเฮาบ่ฉีดวันนี้ วันหน้าก็ตึงได้ฉีดอยู่ดี สู้ฉีดเหียบ่าเดี่ยวเหียบ่ดี ฉีดก่อนนะได้เปรียบ เดี๋ยววันหน้าวันต๋านี่มันไปแน่ใหญ่ ดีบ่ดีได้ซื้อฉีดอันนั้น แล้วก็ถ้าเฮาไปติดโควิดอี้นะ เฮาบ่ฉีด แล้วเฮาไปติดโควิดนี่เปิ้นหื้อจ่ายค่ารักษาพยาบาลอย่างคนเดียวหมดเน่อ เพราะเฮาบ่ฉีดหรอก แล้วเฮาไปติดโควิดอะ เปิ้นหื้อฮับผิดชอบคนเดียวหมดอะ เนี่ย ญาติโยมต้านตังหลาย ข่าวบางข่าวก็บ่จะไปเสพเกินไป อันข่าวอะหยังผีเบา เปิ้นยังบ่ได้วินิจฉัย เปิ้นยังบ่ได้พิสูจน์เตื้อ ก็เอาข่าวมาลงกั๋นละ เออ หมอเปิ้นเฮียนเถิง 6 ปี๋ เออ หมอเปิ้นฮู้เหลือเฮาก่อน เฮานี่มัน บางทีเฮากึ๊ดไปคนเดียวอะ เอาไปเอามา เมื่อเฮากั๋วผีน่ะ บ่าเดี่ยวนี้ กั๋วผี แต่บ่เกยหันผี กั๋วผีหลอกตั๋วเอง สะดุ้งหลอกหลอน อันนี้ก็ต๋ามใจ๋นะ อาตมาแนะนำหื้อสมัครใจ๋ บ่ได้บังคับ แล้วแต่ แต่อาตมานี่ตึงใค่ฉีดอยู่วันพูก วันพูกเนี่ย อันนี้สำหรับคนตี้ยังเกิ่งๆ ก๋างๆ อันนี้ก็ต๋ามใจ๋ แล้ววันหน้าจะกิ๋นแหนงอะ เวลาเปิ้นไปไหนมาไหน ตั๋วเองจะก๋ายเป๋นผู้ตี้คนอื่นระแวงอะ เพราะบ่ได้ฉีดวัคซีนอะ บ่าเดี่ยวนี้สภาวะจิต ก็คงจะเหมือนละอ่อนแต่ก่อนน่ะ กั๋วหมอมาฉีดวัคซีน เอาเข้าโฮงเฮียนบ่ไป ฮู้ข่าวว่าหมอจะมาฉีดวัคซีน บ่ไปโฮงเฮียนอะ หลบ บางทีบางคนนี่ฉีดนี่ป้อแม่ได้เอามาหื้อหมอฉีด ปิดหน้าปิดต๋า ไห้วาย วาย ปิ้นกั๋น ประเทศตี้เปิ้นใค่ฉีดโวยๆ มี เอาก็ฉีดโวยก็ป๊นโวย ญาติโยมตังหลาย บ่ฉีดวันนี้วันหน้าก็ตึงได้ฉีดอยู่ดี ก็ทำไมถึงบ่ฉีดเหียบ่าเดี่ยวนี้ ถ้าวันหน้าวันต๋าเปิ้นบังคับหื้อฉีดเหียก็จะได้จ่ายสตางค์คนเดียวเนี่ยใหญ่ อันฟรีบ่ยอม บ่ยอมเสี้ยงสตางค์ นั่นก็แล้วแต่เนาะ อันนี้นะ พิจารณาคนเดียว บ่อู้ละ ต่อไปนี้จะบ่อู้เรื่องวัคซีนละ แล้วบ่ถ้าส่งข่าวอะหยังมาหื้ออาตมาเน่อ เบื่อแล้ว เอาตั๋วเองว่า อาตมาก็จะเอาตั๋วเอง ตัดสินใจ๋ตั๋วเอง บางทีเฮาอู้ไปมันก็เสียเวลาเนาะ อู้ไป อู้ไปก็เสียเวลา เพราะว่าเฮาก็ฮู้อยู่ ญาติโยมตังหลายว่า ศัตรู๋มาแล้ว งูจะเข้าหน้าแข้งแล้ว มาเซาะหาค้อน เปิ้นหื้อป้องกั๋นไว้ก่อน บางทีไปเอาความเจื้ออะหยังข้อมูลผิดๆ มาหมด ก็แปลกเหมือนกั๋นนะ คนเหล่านี้นะ เนาะ ญาติโยมตังหลาย ก็บ่เป๋นหยัง แล้วแต่ก๋านตัดสินใจ๋ เดี๋ยวจะ ก๋านปี้น้องลำปางเน่อ เปิ้นจะฉีดกั๋นไปหมด เดี๋ยวก็คนตี้ไม่ฉีดวัคซีนห้ามเข้าจังหวัดนี้ ใหญ่ๆ อะ เอาไปได้ไปไหน ว่า เอาง่ายอะ คนกลุ่มนึ่งมี 20 อะ ตี้ได้ฉีดวัคซีนแหม 10 บ่ได้ฉีดแหม 10 แล้วเฮาจะไปเลือกนั่งกับคนกลุ่มไหน ระหว่างคนตี้ฉีดวัคซีนกับคนบ่ได้ฉีดวัคซีน เฮาจะหื้อใผเข้ามาบ้านเฮา เฮาจะเปิดประตู๋ฮับใผ อ้อ เอากึ๊ดง่ายๆ แล้วคนอื่นลอ ถ้าเปิ้นฮู้ว่าเฮาบ่ได้ฉีดวัคซีน เปิ้นจะต้อนฮับเฮาก่อ มัน ตี้จริงเฮา เขาว่าเฮาบ่เป๋นหยังอะ แต่มันบ่ใจ้อะ ญาติโยมตังหลาย เฮากึ๊ดตั๋วนี้ก่ะ กึ๊ดง่ายๆ อย่างเงี้ย หมอเปิ้นก็ฉีดกั๋นแล้ว อสม. เปิ้นก็ฉีดกั๋นแล้ว บุคลากรตางก๋านแพทย์ แต่ข้างกับประชาชนเฮาเนี่ยก่ะ หันบ่เกินปี๋ ปี๋หน้า ป๋ายปี๋นี้ ปี๋หน้าถ้าเปิ้นเป๋นวาระแห่งชาติแล้วก็จ๋ำเป๋นต้องได้ฉีดหมดอะ กำนั้นซ้ำจะยุ่งยากไปหาเมาะ นะ อันนี้ง่าย จะไปหื้อมันได้ยาก เอาง่ายๆ เนี่ย เฮาต้องมันได้ยาก ลงทะเบียนไว้ก่อน บ่ใจ้ว่าลงทะเบียนวันนี้ได้ฉีดวันพูก บ่ใจ้ใหญ่ เปิ้นจัดคิวเหียก่อน เปิ้นฮู้ของเปิ้น วัคซีนตั๋วนี้เหมาะสมสำหรับคนนี้ วัคซีนตั๋วนั้นเหมาะสมสำหรับ เปิ้นประเมินของเปิ้น แล้วเฮาไปกึ๊ดแตนเปิ้น เนาะ ญาติโยมตังหลาย เอ้า อันนี้อย่างใด เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ว่าจะได้ ลงทะเบียนแล้วเจ้า ฮะ ลงทะเบียนแล้วเจ้า อ๋อ ก็อะกะ เจ้า กั๋วบ่ได้ไปไหน บ่ได้ไปไหน กั๋วเปิ้นรังเกียจหัวเนาะ อันนี้มันก็ต้องแน่นอนอะ กึ๊ดต๋ามความเป๋นจริง เฮาจะไปหั้นไปนี่ บ่ได้ไปเยียะใดเนาะท่านเนาะ เปิ้นไปหื้อไปหยังอะ มันเสี่ยง เปิ้นบ่ได้ใส่หน้ากาก เฮาบ่ใส่หน้ากาก แล้วก็ไปแปลกปลอมกะ จ้ะ เป๋นตั๋วปลอมของเปิ้นน่ะเนาะ นั่นกะ น่ะ ตัดสินใจ๋ ลงเหวไว้เนาะ โอ้ มันไปกั๋วอะหยัง บางทีก็กั๋วข่าวเนาะเจ้าท่าน ก็ไปฟังมันหยังอะ ฟังรัฐบาล ฟังราชก๋านปู้นกะ น่ะ นั่นน่ะ นั่นข่าวลือก็คือข่าวลวง ข่าวลือเนาะ เจ้า ระวังเน่อ คนนั้นต๋ายนะ ระวังเน่อ คนนี้ต๋ายนะ นั่นน่ะ ก็มันตึงต๋ายกั๋นตึงวัน เจ้า โมทนา เอา เจ้า ก้า วันนี้เฮานั่งอู้กั๋นเนี่ย ก็มีคนต๋าย เฮาอู้กั๋นชั่วโมงนี่นะ ก็มีคนต๋าย ต๋ายตึงวัน เผาตึงวัน มันตึงมีเนาะ 0998366322 เอ้า จ๋ำเบอร์โทร ถ้าจะโทรมาก่อน เอ้า เป๋นหยังอะ อนุโลม อนุโลม เจริญปอน ไหว้สาครับ ไหว้สาน้องเบี้ยวครับ ว่าจะใด 101.75 ครับ ด้านฟ้าครับ อ๋อ ชัดเจนดีกะ น้องเบี้ยวก็จะไปฉีดนะครับ เออ นั่นกะ โห ก๋านน้องเบี้ยวหล่นเนี่ย ครับ ผม เพราะว่าผมจริงๆ แล้วบ่ต้องไปกั๋วเนาะ ถ้าเฮากั๋ว จิตเฮาไปคนเดียวครับพระครู ก็อย่างตี้ว่าตะเกียกอะ จิตมันกึ๊ดไปก่อนแล้ว อย่างตี้พระครูอู้เรื่องปฏิบัติเนี่ยครับ ว่าอัน เฮา ถ้าเฮาปฏิบัติดี ปฏิบัติชอบ เฮาบ่ต้องไปกั๋วอย่างทั้งนั้นนะ เอาสมาธิเป๋นตี้ตั้งนะครับผม ครับ เอาสมาธิเป๋นตี้ตั้ง ก็หายใจ๋เข้าพุทโธทุกวัน ทุกวัน เฮาก็บ่ต้องไปกึ๊ดอย่างนั้นเนาะ เออ อันนี้แน่นอน ครับ ชัดเจน ครับ พระครู เอาแต่อี้ก่อนแล้วกั๋นครับ เออ นี่ น้องเบี้ยวเปิ้นยังจะไป เอ๊ะ ปลอดภัยไว้ก่อนนะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า ปางอายเจ้า ปางอาย ปางอาย เวียงป่าเป้าเนาะ เจ้า อ๋อ ได้คิวฉีดแล้วเจ้า วันตี้ 24 มิถุนาเจ้า น่ะกะ โอ้ ไปเลย สบายเลย แล้วฉีดเลย เจ้า แล้วโทรมาบอกกำเน่อ เจ้า ได้คิวตี้ เนี่ย เนี่ย เปิ้นลงทะเบียนก่อนเหรอ เจ้า ลงทะเบียนก่อนก็ได้ก่อน เจ้า อ่ะ หมู่เกิ่งก๋าง เกิ่งก๋างเนี่ยนะ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน ดีบ่ดีได้ไปฉีดตุลาปู้นนั่น เจ้า เออ จ๊าไปเหมาะ บ่ได้ไปไหนเหมาะ เจ้า แต่เดี๋ยวถ้าว่าเปิ้นเปิดสีเขียวอี้นะ เออ ใผจะไปตานตี้ไหน เอาเฉพาะคนฉีดวัคซีนเน่ออะ เจ้า เดี๋ยวจะได้ไปไอ้เนี่ยกับพระธาตุสีสองเมือง ไอ้เนี่ยก็ไปสบายเลยนี่ สบายเลยนะ เออ ม่วนเลยเนาะ เจ้า โมทนา เจ้า อ้าว 0998366322 มีก็เข้ามา จะอู้จ๋าสนทนาก็ขอเจริญปอน วันนี้อยู่กั๋นเถิงป้อเน่อ 7 โมง แต่อาตมาแต๊ก็ตึก 6 โมง ก็เดี๋ยว 6 โมงเถิง 7 โมงก็ฟังหลวงป้อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ ญาติโยมตี้ฟัง 104 นะ ส่วนหลวงป้อพระครูวิสิทธิ์ศิลพรก็เปิ้นเตรียมตั๋ว 2 วันเนาะ เปิ้นเตรียมตั๋วจะฉีดวัคซีน เตรียมตั๋วบ่ยาก ญาติโยม เพียงแต่ว่าจะไปหลับดึกเหีย วันตี้ฉีดนั่นก็กิ๋นน้ำนักหน้อย หื้อน้ำตี้เฮากิ๋นไปเนี่ยทำหื้อก๋านหมุนเวียนของเลือดเฮาดีขึ้นเต๊อะ แล้วก็ยา บ่ได้กิ๋นยาพารา ยาหยังเตื้อ ทำตั๋วหื้อสบายสบาย บ่ถ้าไปวิตกกังวลหยัง บางทีมันก็อุปทานนะ เฮาฉีดมันก็เจ็บพ่องกะ มัน แล้วก็ข้อสำคัญคือเฮาถนัดข้างหยัง จะไปเอาข้างนั้นฉีด สมมุติว่าเฮาถนัดข้างขวา หื้อเฮาไปฉีดข้างซ้ายปู้น ถ้าเฮาจ้างซ้าย หื้อเฮาไปฉีดขวาปู้นเอียะ แล้วไปฉีดข้างตี้เฮาถนัดแล้วมันเนี่ยยังบ่ได้นะ มือมันอาจจะยกบ่ขึ้น มันจะปวด 2-3 วัน อันนี้มันธรรมดา แต่ก่อนเฮาฉีดเฮาเมื่อยไปเป๋น 2 วันปู้น เออ มันก็ เฮาฉีดวัคซีนน่ะ นอนงอก็ง่องนะ เออ อันนี้จะไปฟั่งตกใจ๋ เปิ้นตึงว่าหรอก ญาติโยมตังหลาย วัคซีนเนี่ยก็คือเปิ้นก็เพาะจากเชื้อโรคนั่นเอง ก็อย่างกับเซรุ่มงู เออ ก็มาเพชรเซรุ่ม ก็เอามาจากพิษงู เปิ้นสกัดมาจากพิษงู นั่นเนาะ แต่มันเป๋นเชื้ออ่อนๆ มันก็ต้องมีผลกระทบร่างกาย เจริญปอน นมัสการเจ้า เออ แม่ศรีนวล ลันจวน ป่าติ้ว ดอยสะเก็ดเจ้า ป่าติ้ว แม่ศรีนวลเนาะ เจ้า อ๋อ ป่าติ้วเจ้า วันนี้แม่ออกห้องมาเจ้า ได้ยินท่านพอดี จับพอดี แม่ก็จะฉีดลูก เออ นั่นกะ แม่จะได้ฉีดเดือนมิถุนานี่แหละเจ้า ได้วันตี้ละ วันตี้นี่ยังบ่ฮู้ แต่เอาฮู้แล้วว่า อสม. เอาเวย เวยก่อน จากก๋านปี้น้องเวียงป่าเป้ากับดอยสะเก็ดโลนี่ ดอยสะเก็ดนี่ก็เสี่ยงเหมือนกั๋นนะ แต่ว่าแม่ได้อยู่ตวยแม่อุ๊ยหม่อนเนาะ แม่ก็ว่าเฮาจะต้องฉีดเนาะ เฮาบ่ต้องไปเสี่ยงหื้อแม่อุ๊ย ก็ต้องปลอดภัยก่อนนะกะ เฮาอยู่ตวยเปิ้นนะ ก็ต้องกั๋นตั๋วเฮา แม่มั่นใจ๋ว่าแม่จะต้องฉีดกั๋นเลย นั่นกะ ก็นั่นกะ เออ เจ้า ระหว่างคนตี้มีภูมิต้านทานกับคนบ่มีภูมิต้านทานน่ะเนาะ แต่แม่นี่บ่มีโรคประจ๋ำตั๋วหยังสักอย่างเจ้า แม่ดีเจ้า โรคกระดูกสันหลังบ่ค่อยดีเจ้า เออ โมทนา สาธุ อ้าว เจริญปอน นมัสการท่านพระครูครับ จะได้ป้อหลวงน้อย เออ ได้ ผมไปลงทะเบียนแล้ว โอ้ อี้ก่า ต๋ายก่อนต๋ายอะ เดี๋ยวนี้ โอ้โห นึกเถิงว่าต๋ายก่อนต๋าย โอ้ย กั๋วเหียก่อนเนาะ ครับ ครับ เออ ก็อย่างป้อก็เป๋นโรคไตอันดับ 4 ละ น่ะ ฉีดไปมันป้องกั๋นไปเองอะป้อ ครับ อันฉีดก็ต๋าย บ่ฉีดก็ต๋าย เออ นี่ อันนี้คนเข้าใจ๋ อายุ 80 ป๋ายละ โอ้ ดีแต๊ เออ มันนึกเถิงอย่างพุทธทาสว่าน่ะ ต๋ายก่อนต๋าย เข้าใจ๋แต๊เลยเนาะ เออ เออ ชัดเจนแน่นอน ครับ ครับ โอ้ ยินดีเน่อ ครับ ครับ สาธุ แล้วเฮาก็มาบ่นว่าบ่ได้ออกไปไหนอะต้าน โอ้ ใค่ไปกิ๋นไปตาน บ่ใค่ได้ไปไหนอะนี่ จะไปไหนก็บ่ได้ไป แล้วเปิ้นจะหื้อฉีดยา บ่ฉีดแล้วก็มาบ่น คราวนี้ไม่ต้องบ่น บ่นทำไม จะไปจ่มเน่อว่าบ่ได้ไปไหนอะ เนี่ย จะไปกิ๋นไปตานอย่างตี้ไหน จะไปก๊าไปขายไหน บ่ได้ไปไหน แล้วเปิ้นจะหื้อฉีดยาป้องกั๋น วัคซีน บ่ฉีด แล้วก็มานั่งบ่น ก็มาแปลกคน 0998366322 เจริญปอน กราบนมัสการเจ้า จากตี้ไหน ในเมืองเจ็ดยอดเจ้า อ๋อ เจ็ดยอดเนาะ เจ้า ชัดเจน แต่ว่านึกว่าต้านบ่ได้ไปปู๊นหนองเวียงป่าเป้า วันเกิดพระอาจารย์เจ้า ฮะ วันเกิดต้าน โอ้ วัดราชพร ไปบ่ได้อะ เปิ้นบ่ข้าม เออ โดนกักตั๋วแหมกะ เจ้า หมดสิทธิ์ โยมก็เลยโทรศัพท์เอา เออ โทรศัพท์อู้เปิ้นเอา ถ้ามีใบผ่านทางยังแฟนเนี่ยเนาะ เจ้า ฉีดวัคซีนครบแล้วเนี่ย ไปผ่าน 18 นี่เจ้าก็ได้ฉีดละเจ้า เออ 18 มิถุนา น่ากะ ดีแล้วกะ เออ เจ้า เพราะมันวน ฉีดไป น้อย สบายใจ๋ มันห่างตึง 20 กว่าวันก่อนเนาะ เจ้า เปิ้นหื้อห่าง 20 กว่าวันก่อน เจ้า บางคนเปิ้นก็ครบ อาจารย์ได้บ่ได้อะเจ้า ก็จองไว้แล้ว ก็ถ้ามิถุนาเนี่ย อ๋อ เอาเปิ้นว่าเปิ้นจะแจ้งมากำ เจ้า เออ จะได้ปลอดภัยเนาะ อันนั้นน่ะกะ เจ้า เออ โมทนา เจ้า กราบนมัสการชัดเจนดีเจ้า ได้จะฟังดอกอันตรุงกำ เออ 6 โมงปู๊นนะเนาะ เจ้า อยู่ดีมีสุข สาธุ เจ้า สาธุ เจ้า อันนี้อยู่เจ็ดยอด 0998366322 เจริญปอน กราบนมัสการครับ อ้าว จากตี้ไหน ออกจากปงจ้อครับผม ว่าจะได้ปงจ้อ กู้ภัย ผมไปลงทะเบียนได้สัก 3 วันเนี่ย ประมาณมิถุนานี่น่าจะได้ฉีดครับ อ๋อ พร้อมกับทุก เออ กะ ลงทะเบียนไว้ก่อน ใจ๊สิทธิ์ เปิ้นหื้อสิทธิ์แล้วเฮาบ่ฮักษาสิทธิ์ แล้วเฮาบ่ใจ๊สิทธิ์ตั๋วเอง เปิ้นหื้อสิทธิ์ไปแล้ว เปิ้นก็ถามโรคเฮาก่อนแล้วครับ โรคตี้แฮงบ่แฮงก่อนแล้วครับ น่ะ แต่ได้ว่าฉีดตุ๊บตุ๊บปั๊บฉีดบ่ใจ้ อ๋อ ครับ เปิ้นประเมินตวย ครับ แต่เฮาต้องฮักษาสิทธิ์ก่อน ประเมินโรครุนแรงก่อนโรค นี่ไง อันเนี้ยครับ หมอเปิ้นประเมินกู้อย่าง วัดความดัน วัดหยังเปิ้น ก่อนจะฉีดเปิ้นประเมินหมด เปิ้นตรวจเปิ้นหยัง ก่อนจะฉีดติ๊ดนึ่งอะครับ มันประเมินแล้วตี้ผมไปโรงพยาบาลคืนนี้นะ นั่นไง ประเมินแล้วครับ เขาให้สิทธิ์แล้วไม่ใช้สิทธิ์ แล้วเดี๋ยวจะหมดสิทธิ์อะ ขอใจ๊สิทธิ์เลยครับ บ่าเดี่ยวนี้ เออ ก็เดี๋ยวจะหมดสิทธิ์นะเนาะ ครับผม ยินดี ผมว่าจะหมดสิทธิ์ 11 สิงหาครับ นั่นกะ รอบนี้นะ นั่นกะ ก็เฮาฉีดก่อน เฮาก็สบายใจ๋ก่อนเนาะ เอ้า เข้าพรรษาไปมุ่นสบาย เข็มสองครับ เข็มหนึ่งประมาณก่อนๆ กรกฎานี้ น่าจะฉีดเสร็จครับ นั่น เข็มสองนี่ผมสิงหาครับผม เออ ก็ดีแล้วเหรอเนาะ ครับ ครับ ยินดีเน่อ โมทนา ข้อนะครับ ครับผม สาธุ หมดเวลาเหียละ ตุ๊ลุงเปิ้นมาท่านี่ละ อาตมาลาไปก่อนเนาะ ต่อไปกะวันนี้วันศุกร์ ฟังหลวงป้อพระครูปฏิภาณธรรมทิน จะลืมเหียก้านี่หลวงป้อนี่ เออ สัญญาณมาเดี๋ยวนี้ ใผมีเบอร์โทรหลวงป้อก็โทรบอกเปิ้นกำมะ ใค่ลืมก้า อาตมาจะรอจ๋นกว่าสัญญาณเปิ้นมานะ เนาะ เพราะว่าฮับสายไปเรื่อยๆ สัญญาณมาเตื้อ เอาฮับสายไปเรื่อยๆ ดีกว่า เพราะว่าสัญญาณหลวงป้อพระครูปฏิภาณธรรมทินยังมาเตื้อ เหนื่อยก้าฮะ อิดก้าตุ๊ลุง ฮับสายไปเรื่อยๆ เอาจ๋นกว่าสัญญาณม่อนจอมพอมา ถ้าเลย 6 โมง 10 ถ้าสัญญาณยังมาเตื้อ อาตมาก็จะจัดต่อเนาะ หื้อธรรมะต่อไป 09983